秋玲好，鄉親朋友大家好。寒露正過，北部地區天時係顯明轉涼，日時頭高溫差毋多在25、26度。老古人言講，寒露過三朝，過水愛深溝，就係講過个寒露這日，天時就會一日比一日還較寒，乜無法度打赤腳來過河壩。天光日就係國慶尞日，先來關心各地个天時。天光打早起時溫度還係較低，朝晨起時成下个會落雨，毋過台北地區、桃園地區到當晝以前，落雨个情形就會較跌兜仔，雨就會定定仔停下來。大體來講，在北部地區、東半部地區，都係成下个雲量較多，成下个會落陣雨。毋過看得著日頭个天時形態。中南部地區當晝過後較會有雷陣雨。毋過桃園个高溫，中南部地區都有超過30度，感受起來係像熱天樣仔。北部地區同東半部地區高溫在27到29度，天時係較像秋天樣仔。繼續來看到下二張圖來詳細看啊。接下來幾日，臺灣都還係在這个東北季風个影響範圍底肚，故所在東方面个所在，大台北地區、宜蘭山區，還過基隆北海岸，都還係會有一陣又一陣个落雨情形。還過因為這下在中國地區係有一个高壓，同較燥个冷空氣帶下來，順等這陣東北季風，故所在宜蘭、花蓮、臺東這搭仔天時都會較毋穩定。毋過在拜六以前，恁呢个天時就會定定來結束。到拜六禮拜，各地个天時會轉做較穩定。繼續來看到下二張圖，愛來關心个就係落雨情形。看到天光日拜四，規个水氣還係集中在東半部地區，在宜蘭、花蓮、臺東這搭仔水氣較多。還過中南部山區，在高屏山區，當晝過後，因為熱力作用發展起來，都還係會有雷陣雨个落雨情形。到了拜六禮拜，規个環境風場會定定仔轉做吹東風个關係，故所在規个東半部地區水氣會略略仔增加。還過因為東北季風增強个關係，看到在較海脣所在个基隆北海岸、東北角个地區，乜有機會來落大雨。還過在西半部地區山區所在、中南部个山區所在，乜還係水氣較多，有機會來落大雨。到了下二禮拜日到拜二个時節，規个臺灣地區个落雨所在就會集中在山脈个所在，當晝過後都還係愛防會有雷陣雨个情形。繼續來看到下二張圖，愛來關心个就係溫度个變化。看到這下在較底下，在較底下个這條線，就係朝晨暗晡較低溫个情形，低溫都會來到22到24度。在朝晨同暗晡个時節，溫度都會有所增。愛到了拜六禮拜，各地正會恢復做較穩定个好天，高溫都有機會來到30度較加。故所提醒較慢轉屋，還過較早出門个鄉親朋友，就愛注意，這緊个天時在朝晨暗晡都會較寒，故所都愛注意帶等外套，正毋會寒著。